옛날 옛적 목포는 험난한 파도와 강력한 바람의 땅이었다. 강한 바닷바람은 마을 사람들의 생명력을 시험하며 매년 이 시기만 되면 목포의 사람들은 바다 신령에게 기도를 올리곤 했다. 그 중에서도 청해라는 이름의 젊은 어부가 있었다. 그는 바다에서 태어나고 자랐으며 누구보다도 바다의 심기를 잘 이해하는 이였다. 청해는 바다에 나가면 항상 늘 평화로운 조업을 하고 돌아오곤 했다. 다른 어부들이 맹렬한 풍랑에 휘말리는 동안에도 그의 배는 마치 바다가 직접 인도라도 하듯 안전하게 돌아오곤 했다. 마을 사람들 사이에는 청해가 바다 신령이 축복을 받은 것이라는 이야기가 전해졌다. 그 전설에는 한 가지 이야기가 담겨 있었다. 청해가 어렸을 때 가족과 함께 배를 타고 긴 항해를 하던 중 강한 폭풍우가 몰아쳤다. 다른 배들은 하나둘 뒤집히고 난파했지만 단 하나의 배, 청해가 탄 배만은 그대로 망망대해를 떠다니고 있었다. 그 순간 바다의 물결 속에서 웅장한 모습의 바다 신령이 나타났다. 그 신령은 청해의 눈을 바라보며 말했다. 너는 바다의 아들이다. 너의 심장은 바다와 함께 뛰고 너의 숨결은 바다의 바람과 함께 어울린다. 그러니 나는 너를 나의 후계자로 선택하겠다. 이윽고 폭풍은 잦아들고 하늘에는 무지개가 떠올랐다고 한다. 그 사건 이후로 청해는 어떤 어려운 상황에서도 바다의 보호를 받았다. 그리고 해마다 봄이 되면 그는 제일 먼저 바다로 나가 신령에게 바다의 평온함을 기도하고 마을의 풍어를 비는 제의를 시작하였다. 그러나 그 해에는 눈에 띄게 파도가 높아지고 바람이 거세졌다. 마을 사람들은 두려움에 떨었으나 청해는 담담하게 나서서 말했다. 신령께서 우리가 모두 함께 기도하고 협력하길 원하셔. 그러니 우리가 할 수 있는 모든 것을 다 바치자. 청해의 제안을 따라 마을 사람들은 온 마음을 다해 기도하고 협력하면서 해마다 들었던 제의를 한층 더 성대하게 준비했다. 마침내 제의가 이루어지고 난 후 신기하게도 바다는 마음을 가라앉히고 파도도 차분해졌다. 그리고 그 여름은 마을 역사상 최고의 풍어가 있었고 사람들은 이 일을 두고두고 전설로 삼았다. 이후로 청해는 바다를 모두에게 열고 마을을 이끄는 지도자가 되어 많은 사람들의 존경을 받았다. 설화는 끝나지만 목포 사람들은 여전히 매년 봄마다 청해와 바다 신령을 기리는 풍족한 축제를 열며 그에게 감사의 마음을 전하곤 한다. 사람들은 이 이야기를 통해 바다가 주는 은혜와 경외심을 기억하며 살아가고 있다. 두 번째 이야기. 옛날 완도의 작은 어촌 마을에는 바다와 깊은 교감을 가지는 한 어부가 살고 있었습니다. 그의 이름은 동해였고 그는 매일같이 일출과 함께 바다로 나가 풍요로운 어획을 기대하며 그물을 던졌습니다. 동해는 바다에게 경외심을 가지고 있었으며 바다가 가진 수많은 생명력을 사랑했습니다. 하지만 이유 모를 불운이 그에게 다가와 어느 날부터 그의 그물은 빈번하게 빈 채로 돌아오곤 했습니다. 매일같이 늘어난 빈 그물에 실망하고 있다. 동해는 마을의 현명한 무당을 찾아갔습니다. 그녀는 동해에게 바다의 신인 해신이 그의 마음을 시험하고 있을지도 모른다고 하였습니다. 무당은 동해에게 바다의 심기를 살펴볼 수 있는 전통 의식을 제안했습니다. 이를 위해 그는 이른 아침에 변해 바위 위에 특별한 제물을 놓고 해신의 은혜를 기원해야 했습니다. 동해는 무당의 조언을 따라서 다음 날 새벽 바위 위에 정성껏 준비한 제물을 놓았습니다. 몇 번이고 해신에게 그의 진심 어린 기도를 올리고 있을 무렵 갑자기 바다가 거세게 흔들리며 커다란 파도가 일어났습니다. 깜짝 놀란 동해는 뒤로 물러설 수밖에 없었습니다. 바다에서 일어난 파도가 잠잠해지자 동해는 눈으로 본 것을 믿을 수 없었습니다. 그 앞에 한 노인이 서며 위를 걸어나오고 있었습니다. 노인은 그에게 다가와 해신의 전도라고 자신을 소개했습니다. 그는 동해의 진실한 마음과 바다에 대한 사랑이 해신에게 전달되었음을 전했습니다. 그리고 해신은 동해가 앞으로도 계속 바다를 존중하고 사랑할 것을 약속한다면 그의 불운을 물러가게 해주겠노라 했습니다. 동해는 눈물을 흘리며 대답했습니다. 바다는 그의 삶이자 가족의 생계이므로 그는 명심할 것이라고 맹세하였습니다. 노인은 미소 지으며 사라졌고 그 이후로 동해의 어획은 놀랍도록 풍부해졌습니다. 마을 사람들은 이를 계기로 매년 해신에게 감사제를 올리기 시작했습니다. 바다의 신께서 어부를 돌보신다는 믿음은 오랜 시간 동안 전해져 내려오며 완도의 민속신앙 중 하나로 자리 잡게 되었습니다. 동해는 그의 후손들에게도 바다의 경외심을 가지고 그 안에 숨겨진 비밀을 두려워하지 말고 사랑하라고 가르쳤습니다. 그의 이야기는 오랜 세월 후에도 마을의 젊은 어부들에게 전해지며 바다와의 조화로운 삶을 살아가도록 영감을 주었습니다. 세 번째 이야기. 옛날 옛적 전라남도 장흥 지역에는 홍인대왕이라는 수호신이 있었다고 전해진다. 이 지역은 푸른 산과 맑은 강이 어우러져 자연의 축복을 받은 곳이었지만 때때로 주민들은 알 수 없는 재난과 병마로 고통받곤 했다. 이에 사람들은 어떠한 신적 존재가 자신들을 지켜주기를 기원하며 정성껏 제사를 지내왔다. 어느 날 한 농부가 봄이 막 시작된 새벽녘 두매산골에서 농사를 준비하던 중 이상한 꿈을 꾸게 되었다. 꿈속에서 그는 형체를 알 수 없는 웅장한 존재가 태양과 같은 빛을 뿜으며 그의 앞에 서 있는 모습을 보았다. 그 존재는 나지막한 목소리로 자신을 홍인대왕이라고 소개하며 장흥을 지켜주겠다고 약속했다. 꿈에서 깨어난 농부는 무언가 특별한 일이 일어날 것이라는 예감을 하게 되었고 그날부터 그의 삶은 기이한 일들로 채워지기 시작했다. 농부는 종종 산속에서 맑은 물이 솟는 샘물을 발견했는데 이 물은 병든 사람들을 치유하는 힘을 지닌 것으로 밝혀졌다.
마을 사람들은 이를 홍임대왕의 은총으로 여기며 기쁜 마음으로 그 샘물 주변에 작은 신당을 세웠다. 이후 장흥 지역에서는 홍임대왕을 기리는 제사가 매년 열리기 시작했다. 주민들은 추석이 되면 각자의 농산물과 손수, 빚은 술을 준비해 신당에 모여 구사를 올리고 춤과 노래로 축제를 벌였다. 이 축제는 단순히 신에게 감사를 드리는 것이 아니라 마을 공동체의 결속을 다지는 중요한 행사로 자리 잡았다. 세월이 흘러 장흥 지역은 번영하게 되었으며 그동안 자연재해나 병을 겪은 일은 드물었다. 마을 사람들이 믿기로는 이는 홍임대왕이 그들의 지킴이로서 언제나 함께하고 있었기 때문이었다. 이렇게 홍임대왕은 장흥의 수호신으로 깊게 자리 잡으며 지금까지도 전해져 내려오고 있다. 이야기는 전설로 남아 현대에 이르러서도 장흥의 많은 사람들에게 영감을 주고 있다. 주민들은 여전히 홍임대왕의 이야기를 전하며 지역의 발전과 안녕을 기원한다. 오늘날에도 장흥을 방문하는 이들은 홍임대왕의 신당을 찾으며 그의 보호를 받기를 기원하고 마을에서는 그의 이름을 걸고 의식을 치르며 조상의 전통을 지켜가고 있다. 이러한 행사는 장흥의 문화를 더욱 풍성하게 만들며 홍임대왕의 이야기를 앞으로도 지속적으로 전해지게 하고 있다. 네 번째 이야기. 옛날 옛적 아름다운 자연경관으로 유명한 강원도 화천에는 강가를 수호하는 전설적인 신이 살고 있었다고 한다. 화천의 물은 맑고 깨끗하여 수많은 사람과 동물들이 이 강에서 생명을 얻고 또 위안을 받았다. 화천 주민들은 강물이 자신의 생명줄과 같다고 여겼고 매년 강이 얼기 시작할 무렵이면 신에게 제사를 지냈다. 이 전설의 주인공은 하늘소녀로 불리는 강의 신녀였다. 그녀는 아름다운 외모와 고유한 목소리로 사람들의 마음을 사로잡았지만 아무도 그녀의 본 모습을 본 사람은 없었다. 그녀는 밤이 깊어질 무렵에만 모습을 드러냈다. 사람들은 강가의 아름다운 노랫소리가 들려오면 그것이 하늘소녀의 목소리라는 것을 알았다. 얼마나 깊은 밤이었는지 한 사람이 길을 잃고 강가를 거닐게 되었다. 그는 고개를 들어 아름다운 노랫소리를 따라가게 되었고 이내 그의 앞에 비치는 신비로운 강의 모습을 목격하게 된다. 그는 하늘소녀를 만났고 그녀는 그에게 강의 신비와 의미에 대해 이야기했다. 하늘소녀는 강이 어떤 생명체보다 강하고 깊고 언제나 흐르고 있으며 그 안에 수많은 이야기를 품고 있다고 했다. 그녀는 강이 사람들에게 위안을 주고 필요로 할 때 언제나 그 곁에 있을 것이라고 말했다. 그 이후로 마을 사람들은 하늘소녀의 존재를 더 깊이 믿게 되었고 강을 보호하는 일을 더욱 열심히 하게 됐다. 시간이 흐르고 어느 날 화천 마을에 큰 홍수가 덮쳤다. 사람들은 모두 공포에 질렸고 갈피를 잡지 못하는 상황에 빠졌다. 그때 하늘소녀가 나타나 주민들에게 강의 본질을 이해하고 자연의 흐름에 몸을 맡기라고 조언했다. 그녀의 지시에 따라 사람들은 강물이 지나가는 길목을 걷고 강의 흐름을 방해하지 않도록 빠르게 움직였다. 결국 홍수는 빠르게 물러갔고 마을에는 아무런 피해도 입지 않았다. 이를 계기로 사람들은 강과 더욱 깊은 유대감을 느끼게 되었고 하늘소녀에게 감사의 제사를 지냈다. 그리고 이 이야기는 세대를 넘어 지금까지 전해 내려오고 있으며 화천 강가의 수호신인 하늘소녀에 대한 깊은 존경심을 품고 있는 주민들은 그녀를 잊지 않고 있다. 오늘날 화천에서는 여전히 강변을 산책하며 하늘소녀의 노랫소리를 들었다는 이들이 많다. 마을에 전해 내려오는 이 이야기는 단순한 설화 이상의 의미를 가지며 자연과 인간의 조화로운 공존을 상징하는 중요한 교훈으로 자리 잡았다. 화천강은 여전히 맑고 깨끗하게 흐르고 사람들은 매년 제사를 통해 하늘소녀에게 감사의 마음을 전한다. 다섯 번째 이야기. 옛날 옛적 아름답고도 풍요로운 자연경관을 자랑하는 웅성에는 신령스러운 기운이 감도는 신비로운 전설이 전해져 내려오고 있습니다. 이 전설은 바로 홍성의 수호신 푸른 용의 전설입니다. 산과 강이 어우러져 경치 좋고 물상이 풍부했던 홍성에는 마을 사람들에게 존경과 두려움의 대상이었던 푸른 용이 살고 있었습니다. 이 용은 땅속 깊은 곳에서 잠들어 있다가 사람이 선을 넘지 않도록 경계하며 대지와 자연의 균형을 유지해주는 존재로 여겨졌습니다. 마을 사람들은 용을 기리기 위해 매년 정기적으로 제사를 지냈으며 용의 기운을 받아 마을은 풍년을 이루고 사람들은 평화로운 삶을 누릴 수 있었습니다. 그들은 이 모든 행운이 푸른 용의 은총 덕분이라 믿었고 수호신을 경배하며 절대 용의 영역을 침범하지 않았습니다. 하지만 시간이 지나 홍성 마을에 탐욕스러운 이방인들이 나타났습니다. 그들은 이 비옥한 땅에 불을 탐하며 마을 사람들을 설득하기 시작했습니다. 푸른 용은 단지 미신일 뿐이며 그저 깊은 산속에 있는 보물들은 모두가 나누어 가져야 한다 그 말입니다. 그들의 말에 일부 젊은이들은 마음이 흔들렸고 용의 터전을 침범하기로 마음먹었습니다. 드디어 그날 젊은이들은 몰래 무리를 지어 용의 산속으로 향했습니다. 불안한 기운이 감돌던 그 밤 마을엔 아이 지긋한 장로는 불길한 예감을 지울 수 없었습니다. 그는 우러러 하늘에 기도를 올렸지만 젊은이들의 고집스러운 계획은 막을 수 없었습니다. 깊은 산속에 이른 젊은이들은 푸른 용이 잠들어 있다고 전해지는 동굴의 발을 들여놓고 말았습니다. 그 순간 땅이 크게 울리며 동굴이 흔들리기 시작했습니다. 요란한 소리와 함께 하늘을 죄를 뜻한 비명소리가 들려왔고 어두컴컴한 동굴에서 푸른 빛이 번쩍였습니다. 젊은이들은 두려움에 사로잡혀 우왕좌왕하다가 재빠르게 그곳을 빠져나와야만 했습니다. 이 소동 이후 마을 사람들은 잊고 있던 경각심을 되찾고 더욱 용을 공경하기로 했습니다.
마을의 장로는 그 사건 후 용의 오염을 풀기 위해 더 큰 제사를 지내었고 모든 마을 사람들은 두 손 모아 용에게 용서를 구했습니다. 푸른 용은 다시 깊은 잠에 빠져들었고 그로부터 홍성은 다시금 평화와 번영을 되찾을 수 있었습니다. 그 이후로 홍성에서는 푸른 용의 영역에 대한 경계를 철저히 지키게 되었고 용의 은총이 마을 전체에 지속되길 기원하며 매년 큰 제사를 이어가게 되었습니다. 이 전설은 오늘날까지도 홍성 사람들에게 자연을 경외하고 감사하는 마음을 일깨워주는 귀중한 교훈으로 남아 전해지고 있습니다.